އަމާޒުކުރާ މިންވަރުތަކެއް ކަނޑައަޅާ، އުފެއްދުންތެރިން ޒިންމާތައް ނުވަތަ އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީ، އީޕީއާރް އަޅުމެން މި ކިޔަނީ އިނގޭތޯ. އެއީ އީޕީއާރް އަދި ފަހު ކިޔާލަދޭނަން މި ކުޑަކޮށް. އެއްފަހަރު ބޭނުންކުރެވޭ ޕްލާސްޓިކު ބަދަލުގަ ތިމާވެއްޓަށް ރަހުމަތްތެރި އެއްޗެތި ރާއްޖޭގެ މާކެޓަށް ތައާރަފްކޮށް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އެ އަލްޓަނޭޓިވްސް ގެނެސް ރާއްޖޭ މާކެޓަށް ތައާރަފް ކުރުން. އުނގަންނައިދިނުމާ ހޭލުންތެރިކަން ކުރުން، އެވެއާނެސް ޕްރޮގްރާމްތަކެއް ގެންގުޅުން. އެ ހަ ސިޔާސަތެއް އިނގޭތޯ. އިތުރު އެއްޗެއް ހަސަން ކުރުން. އަނެއް އަޅުގަނޑުމެން އަސްލު ބޮޑަށް މި ކަސްޓަމްސް ނުވަތަ މި އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބޮޑަށް މި ބިނާވަނީ އޭގެ އިމްޕޯޓް ކުރުމުގެ މަރުހަލާގަ އަސްލުގަ މި އަންނަ މި ހިސާބުން ސިންގަލް ޔޫސް ޕްލާސްޓިކް އިމްޕްލިމެންޓް ކުރާ އިރުގަ އެ ތަކެތި މޮނިޓަ ކުރުމާ، ދެން އަދި އަނެއް މިނިސްޓްރީއަށް މި ކުރިއަށް މިހުރި ސިޔާސަތުތައް އަސްލު ބައްޓަން ކުރުމުގަ ބޭނުންވާ ބައެއް ކަހަލަ ޑޭޓާތައް އަނެއް މިހާރުން ފެށިގެން އަޅުގަނޑުމެން އެ މަސައްކަތް ހަމަ ފެށިފަ ވާނީ. ދެން އަނެއް އެޔަށް އަސްލުގަ އިތުރު އިންޕުޓެއް ދިނުމަށްޓަކާ މި ކުރެވޭ ބައެއް ކަހަލަ ކަންތަކެއް އަންނާނެ. ދެން އަޅުގަނޑުމެންގެ ބޮޑު ހަމަ މި މަސައްކަތް ބޮޑަށް އަޅުގަނޑުމެންގެ ސައިޑުން އަންނާނެ ހަމަ އިމްޕޯޓް މަރުހަލާގަ މި އަންނަ ކަންކަމުގަ. ދެން މި އާއްމު ގޮތެއްގަ މިފަދަ ސިޔާސަތެއް އެކުލެވިގެން ދާއިރު، މި ރާއްޖޭގަ ދެން ހަމަ ވިޔަފާރީގެ ދާއިރާގަ މަސައްކަތް ކުރާ ހަމަ ގިނަ ކުންފުނިތަކަށް ނުވަތަ ހަމަ މި އެކި ފަރާތްތަކެއް އެބަ ތިބޭ. އެހެންކަމުން މި ޕްލޭންގެ ސަބަބުން ވިޔަފާރިތަކަށް ކުރާނެ އަސަރުތަކީ ކޮބާތޯ ހަމަ ވަރަށް ބޮޑަށް ދެނެގަންނާނެ. އަދި އޭގެ އިތުރުން ހަމަ ވަރަށް ބޮޑު މަޝްވަރާގެ ލެވެލްއަކާ ހަމައަށް ވެސް ދާނެ. އެގޮތަށް ދެނެގަނެވިފަ ވާނެތޯ މި ވިޔަފާރިތަކަށް މީގެ ސަބަބުން ކުރާނެ އަސަރުތަކަކީ ކޮބާކަން؟ މި އަޅުމެން މި މިނިސްޓްރީން ވަރަށް ގިނަ ސްޓޭކްހޯލްޑަރ މީޓިންގްސްތަކެއް ކުރިއަށް ގެންދެވުނު އިނގޭތޯ. މިނިސްޓްރީސްތަކާ އަދި އެސްއޯއީސް އަދި ޕްރައިވެޓް ކުންފުނިތައް، އޭގެ އިތުރުން ވިޔަފާރި ޖަމިއްޔާތަކާ މި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުން އަޅުމެންނަށް އެ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކު އިކޮނޮމިކް ކައުންސިލްގެ މި ވިޔަފާރި ޖަމިއްޔާގެ ބޭފުޅުންނާ މީޓް ކުރެވި، ވިޔަފާރި ވެރިންނާ މީޓް ކުރެވި، ވަރަށް ގިނަ ބޭފުޅުންނާ އެއްކޮށް މަޝްވަރާތަކެއް ކުރެވިގެން އެ ބޭފުޅުންގެ ހިޔާލުތަކާ އެއްކޮށް ފޭސް އައުޓް ޕްލޭން އެކުލަވާލާފަ މިވަނީ. ދެން އެ ގޮތުގެ މަތިން އަޅުމެންނަށް އެންމެ ބޮޑަށް އަންނަ ގޮންޖެހުމަކީ މިހާރު ރާއްޖޭގެ މާކެޓުގަ މިބުނާ އަލްޓަނޭޓިވްސް ލިބެން ނެތުން އިނގޭތޯ. އެހެންވެއްޖެއްޔާ އަޅުމެން މިހާރުވެސް ކުރަން މިޖެހޭ ކަމަކީ އަލްޓަނޭޓިވްސް އަސްލު ރާއްޖޭގެ މާކެޓަށް ތައާރަފް ކުރުން އިނގޭތޯ. ދެން މި ސިޔާސަތެއް މި ކަނޑައެޅިއްޖެ ކަމުގަ ވާނަމަ އެ ކަންތައްތައް މި ތަންފީޒު ކުރަން އެބަޖެހޭ ހަގީގަތުގަ. ދެން މިގޮތުން ބަލާކަމުގަ ވާނަމަ މި ސިންގަލް ޔޫސް ޕްލާސްޓިކް މި ފޭސް އައުޓް ޕްލޭންގެ ދަށުން މި މަނާކުރާ ބާވަތްތައް މި ރާއްޖޭގެ އުފެއްދުމާ ބޭނުންކުރުން މަނާކުރުމުގެ މި ސިޔާސަތު މި ތަންފީޒު ކުރުމަށްޓަކާ މި އެ މަސައްކަތަށް ކުރެވޭ ކަންތައްތަކީ ކޮބާތޯ ނުވަތަ އޭގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ ބޭނުން ކުރުމަށް. ސިޔާސަތުތައް ތަންފީޒު ކުރަން ވެގެން މި ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ މި ކުރިން ސައުންޑް ފާހަގަކުރި ފަދަ ހަ ސިޔާސަތެއް މި އަޅުގަނޑުމެން މި ގެންގުޅެނީ އިނގޭތޯ. ދެން އެގޮތުން މި އެއްފަހަރު ބޭނުންކުރެވޭ ޕްލާސްޓިކު ތެރެއިން ކަނޑައެޅޭ ވަކި ބާވަތްތަކެއް އުފެއްދުމާ އިމްޕޯޓް ކުރުމާ ގަނެވިއްކުން މަނާ ކުރުން. އެ ފުރަތަމަ ސިޔާސަތެއްގެ. އިމްޕޯޓް އެކްސްޕޯޓް ގާނޫނަށް ބަދަލު ގެނައުން، ރާއްޖޭގެ ޕްލާސްޓިކް އުފެއްދުން މަނާ ކުރުން، އިމްޕޯޓް ކުރުން މަނާކޮށްފައިވާ ޕްލާސްޓިކް ގަނެވިއްކުން މަނާ ކުރުން. އިނގޭތޯ؟ އެއީ ފުރަތަމަ ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން އިން ޑީޓެއިލްއަށް ދަންޏާމު އެގޮތަށް ވަނީ. އިމްޕޯޓް ޑިއުޓީ ޓެކްސް ނެގުމާ ވިޔަފާރި ފުޅާ ކޮށް މި މަގުފަހިކޮށްދިނުމަށް އިންސެންޓިވައިޒް ކޮށްދިނުން. މާނައަކީ މިހާރު މި ތިމާވެއްޓަށް ގެއްލުން ހުރި ކޮތަޅު ނޫނިއްޔާމު މި ކަޓްލަރީސް އެކަހަލަ އެއްޗިސް ރާއްޖެ އެތެރެކުރާއިރު، އޭގެ ޑިއުޓީ ބޮޑުކޮށްފަ، އޭގެ އަލްޓަނޭޓިވްސް ގޮތުގަ ރާއްޖެ މި ތިމާވެއްޓަށް ގެއްލުން ކުޑަ ނޫނިއްޔާމު ތިމާވެއްޓަށް އޭގެން އިމްޕެކްޓެއް ނުކުރާ ކަހަލަ ޕްރޮޑަކްޓްސްތަކެއް ލިބެންޏާ އެ އެއްޗިހި އިންސެންޓިވައިޒް ކުރުން. އިނގޭތޯ؟ މިހާރު މި ރާއްޖެ މި އެތެރެކުރުން މަނާކޮށްފައިވާ މި ޕްލާސްޓިކްގެ މި ބާވަތްތައް ކޮބާތޯ؟ ދެން އޭގެ އިތުރުން މަނާކުރެވިގެން މި ދަނީ ޕްލާސްޓިކްގެ މި ކިތައް ބާވަތްތޯ؟ އަނެއް މި ރާއްޖެ މިހާރު މި ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރުން، އިސްލާހު ކުރެވުނު ގަރާރުން މިހާރު މި މަނާކުރެވިފަ މިވަނީ ޓޯޓަލް 13 ބާވަތެއް. އޭގެ ތެރެއިން 1 ޖޫނުން ފެށިގެން މިހާރު އޯލްރެޑީ އިފެކްޓިވް ވެފަ މި އިންނަނީ އަށް ބާވަތެއް. އެއީ އަނެއް މި ފަސް ފޭސްއެއްގެ ތެރެއިން މި ހުރިހާ ބާވަތެއް އެއްކޮށް މި 2023 ޑިސެމްބަރާ ހަމަޔަށް މި ފޭސް އައުޓް ވެގެން ދާނެ ކަހަލަ ގޮތަކަށް މި ޕްލޭން ކުރެވިފަ މިއޮތީ. އެގޮތުން ފުރަތަމަ 5 ޖޫންގަ މި ބޭން ކުރެވޭ ބައެއް އެއްޗިހިތަކުގެ ތެރޭގަ އެބަ އުޅޭ މި ދިޔާތަކެތި ބޭނުން ކުރުމަށް މި ބޭނުން ކުރާ ބައެއް ކަހަލަ އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލެވޭ މި ހޮޅި. ދެން އޭގެ އިތުރުން އަދި މި ޕްލާސްޓިކް ކަޓްލަރީސްގެ ގޮތުގަ ނުވަތަ މި ކެއުމަށް މި ބޭނުން ކުރާ ކަހަލަ ތަށި. އެކަމް އޭގެ ތެރޭގަ ވެސް މި ހުރިހާ ޕްލާސްޓިކްގެ މި ސިންގަލް ޔޫސް ހުރިހާ އެއްޗެއް ވެސް ނުދާނެ. އެއީ މި އަނެއް މި ކާބޯތަކެތި ބަންދުކުރަން ބޭނުން ކުރާ އެއްޗިއްސަކީ ވެސް މި އަނެއް އެއްފަހަރު ހަމަ ބޭނުން ކޮށްލާފަ އުކާލާ އެއްޗެއް. އެހެންނަމަވެސް އެ ހުރިހާ އެއްޗަކީ އަދި މިވަގުތު މި ހުރިހާ ޕްލާސްޓިކްގެ ބާވަތްތަކަކީ މި ފޭސް އައުޓް ޕްލޭންގެ ދަށުން އަދި ބޭންވެގެން ދާ އެއްޗިއްސެއް ނޫން. އެހެންނަމަވެސް މި ޕްލާސްޓިކްގެ ބައެއް ކަހަލަ މިސާލަކަށް ބުނަންޏާ ޕްލާސްޓިކް ކޮތަޅު ވަކި ސެންޓިމީޓަރ، 30 ސެންޓިމީޓަރ، 30 ސެންޓިމީޓަރ ފުޅާމިނުގަޔާ ދިގުމިނުގަ ހުންނަ ބާޒާރު ކުރާ އަތްގަނޑުލީ ކޮތަޅަކީ ވެސް މަނާވެގެން ދާ އެއްޗެއް. އެކަމް އެ އަނެއް ހަމަ މި ބުނިހެން ކުރިން މި ބުނިހެން ކާބޯތަކެތި ބަންދު ކުރުމަށް ނުވަތަ މި އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ސުޕަމާކެޓްތަކުގަ ފެންނާނެ މި ގްރޯސަރީސް އެއްޗިހި މިހެން އެއްކޮށް ކިރާލަން ވެގެން މި ބޭނުން ކުރާ ޓައިޕްގެ އަނެއް ކޮތަޅު އެއްޗިއްސަކީ އެއީ އަތްގަނޑު ލާފަ ހުންނަ އެއްޗިއްސެއް ނޫން، ޓިއުބަކަށް އޮޅާ. އެ ބާވަތުގެ އެއްޗިއްސެއް އަދި މި ފޭސް އައުޓް ޕްލޭންގެ ތެރެއިން ބޭންއެއް ނުވާނެ. އެހެންނަމަވެސް ހަމަ އެ ސިންގަލް ޔޫސް ޕްލާސްޓިކް އައިޓަމްސްގެ ގޮތުގަ ހަމަ ހައި ޑިއުޓީ ރޭޓެއް ނެގެމުން ދާ އެއްޗިހި. ދެން އޭގެ އިތުރުން އަދި އެބަ ހުރި އަނެއް މި އަޅުގަނޑަށް މި ދެންނެވުނީ ތިން ބާވަތެއް. މި ސުޕާރީ. ސުޕާރީ ވެސް އަނެއް ޕްލާސްޓިކް ޕެކޭޖިންގ ބަންދުކޮށްފަ ހުންނަ މި ސުޕާރީ ވެސް އަނެއް 1 ޖޫނުން ފެށިގެން ވަނީ މަނާވެފަ. އެހެންވީމަ އަނެއް އެކަމް އޭގެ ތެރޭގަ އަދި މާނަ ކުރުމުގަ އުޅޭނެ މި ބައެއް ކަހަލަ މައުތް ފްރެޝްނަރސްގެ ގޮތުގަ ބޭނުން ކުރެވޭ އެއްޗިހި. އެއީ މި ރަހަލައްވާފަ ހުންނަ ފޯން ނުހިމެނޭ ބާވަތްތައް. އެއްޗިއްސެއް އަދި މިވަގުތަކު މި ފޭސް އައުޓް ޕްލޭންގަ މަނައެއް ނުވާނެ. ދެން މި ދިޔާތަކެތި ބޯން ބޭނުން ކުރާ 250 އެމްއެލް އަށްވުރެ ކުދި، 250 އެމްއެލް ހަމަނުވާ އަނެއް ޕްލާސްޓިކް އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލެވޭ ތަށި. އެވެސް މީގެ ތެރޭގަ ހިމެނޭނެ. ދެން އަނެއް ކޮޓަން ބަޑްސް، ޕްލާސްޓިކް ދަނޑިކޮޅު ލާފަ ހުންނަ ކޮޓަން ބަޑްސް ވެސް އަނެއް 1 ޖޫނުން ފެށިގެން ވަނީ މަނާވެފަ. ދެން ހަމަ އެއާއެކީގަ 50 އެމްއެލްއުން ފެށިގެން ދަށުގެ މި އަނެއް ޕްލާސްޓިކް ޕެކޭޖިންގ ހުންނަ ޝޭމްޕޫ، ސައިބޯނި، ލޯޝަންއާ ކޮންޑިޝަނަރ ފަދަ މި ބާވަތުގެ ޕްރޮޑަކްޓްސް، މި ހަތަރު ޕްރޮޑަކްޓްސް ވަނީ މަނާ ކުރެވިފަ، ބޭން ކުރެވިފަ 1 ޖޫނުން ފެށިގެން. ދެން އޭގެ ތެރޭގަ އަނެއް މިތަކެތި މާނަ ކުރުމުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރާ މިސާލަކަށް މި ލޯޝަން ކަހަލަ އެއްޗިހި ވެއްޖިޔާމުން ހަމަ އެއާ ވަރަށް ރިލޭޓެޑް ޕްރޮޑަކްޓެއް މި ހޭންޑް ކްރީމް ނޫނިއްޔާމުން މި މެޑިކޭޓެޑް ކްރީމް ކަހަލަ ބާވަތްތަކެއް. އެކަމް އެއްޗިއްސަކީ ލޯޝަންގެ ގޮތުގަ އަދި މިވަގުތު ކަސްޓަމްސްގެ ގިންތި ކުރެވެމުން ދާ އައިޓަމްތަކަކަށް ނުވާތީވެ އެއްޗިއްސެއް މި ބޭންގެ ތެރެއަކު ނުހިމެނޭނެ. ދެން މި ތި ދެންނެވި ހަމަ މި ބާވަތްތައް ހަމަ މި ވަކި މުއްދަތަކުން ފެށިގެން މި މަނާ ކުރެވިފަ. އެހެންނަމަވެސް މި އެ ބާވަތްތައް އެތެރެ ކުރުމަށްޓަކާ މި މަސައްކަތްތަކެއް ކޮށްފާނަންތަ، މަސައްކަތްތަކެއް ކުރުމަކީ މި އެކަށީގެންވާ ކަމެއް. އެހެންކަމަށް ވާނަމަ އެހާ ހިސާބުން އެ ކަމަކާ މެދު އަމަލު ކުރެވެނީ ކިހިނެއްތޯ؟ ފުރަތަމަ މި ފޭސް އައުޓް ޕްލޭން އަނެއް އެކުލަވާލުމަށްފަހުގަ ދެން އަނެއް އައިޓަމްތަކެއް ވަކި ކަހަލަ ޕްރޮޑަކްޓްސްތަކެއް އައިޑެންޓިފައި ކުރެވިގެން ގަރާރު މި 30 ޑިސެމްބަރުގަ، 30 ޑިސެމްބަރު 2020ގަ ފުރަތަމަ ގަރާރު އަނެއް މި އައީ. އެ ހިސާބުން ފެށިގެން ދެން އަނެއް އެހެން ބުނަންޏާމުން އަސްލުގަ މި ފޭސް އައުޓް ޕްލޭންގެ އިމްޕްލިމެންޓޭޝަން ސްޓޭޖްގެ ފުރަތަމަ މަރުހަލާ އަސްލު ފެށިފަ މިއޮތީ. ދެން މި ހަމަ އިނގިވަޑައިގަންނަވާނެ މި ދެން އަޅުގަނޑަށް މި ކުރިމަތިވެފަ މިއޮތް ހާލަތާ އެކީގަ، އެހެން ނަމަވެސް 1 ޖޫންގަ އެންމެ ފުރަތަމަ ބޭން އިފެކްޓިވް ވާކަމަށް މި އަނެއް ގަރާރުގަ މިއޮތީ ބުނެވިފަ. އެހެންވީމަ އަނެއް މޭ މަހުގެ ފަހުކޮޅު ވަރަށް ބައިވަރު އެވެއާނަސް ސެޝަންތަކެއް އަޅުގަނޑުމެން އަނެއް މިނިސްޓްރީއާ ވެސް ގުޅިގެން އަދި އެހެން ސްޓޭކްހޯލްޑަރސްތަކާ ވެސް ގުޅިގެން އިމްޕޯޓަރުންނަށާ ދެން އަޅުގަނޑުމެންގެ މި ބްރޯކަރުންގެ ގޮތުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށާ އަދި އަޅުގަނޑުމެންގެ ފްރަންޓްލައިންގަ މަސައްކަތް ކުރާ އޮފިސަރުންނަށް މި ވަރަށް ބައިވަރު މި ސެޝަންސްތަކެއް ކުރިޔަށް ގެންދެވުނު. ދެން އެ ސެޝަންސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން ބައެއް ކަހަލަ ޗެލެންޖަސްތަކަށް މިނިސްޓްރީގެ ލަފާގެ މަތިން އަދި ބައެއް ކަހަލަ ބަދަލުތައް ގެނެވި، މި އަހަރު އަނެއްކާ ގަރާރަށް އިސްލާހުތަކެއް ގެނެވި، މި އަޕްޑޭޓް ކުރެވިފަ އޮތް މި 13 ޕްރޮޑަކްޓެއް މިހާރު އަޅުގަނޑުމެންނަށް މިއޮތީ ފެންނަން. ދެން މި ކަންކަން ހަމަ އިމްޕްލިމެންޓް ކުރުމުގަ ހަމަ މި އިސް ރޯލް ހަމަ އަދާ ކުރާނެ ވެސް ހަމަ ކަސްޓަމްސްގެ ފަރާތުން ކަމަށް ވުމާއެކީގަ މި އިމްޕޯޓް ބޭން މި އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ކޮބާތޯ މި އެ މަސައްކަތްތައް ކުރިއަށް ދާ ގޮތަކީ؟ ދެން މިހާރު މި ފާހަގަކުރައްވައިފި މި ދެން ފަހަރެއްގަ މި ކޮވިޑް 19ގެ ސަބަބުން ހަމަ މަސައްކަތަށް ހަމަ ކޮންމެސް ވަރެއްގެ ދަތިތަކެއް އައިސް ހުރެދާނެ. އެހެންނަމަވެސް މިހާރު މި ނިއު ނޯމަލްއާ އެކީގަ ނުވަތަ މި އާއްމު ހާލަތަކަށް ހަމަ ދިޔުމާއެކީގަ މަސައްކަތް އަނެއްކާވެސް ހަމަ ފުޅާ ދާއިރާއެއްގަ ކުރެވިގެންދާނެ. ކޮބާތޯ މި ބޭން އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތްތަކަކީ މިވަގުތު؟ މި އަޅުގަނޑުމެންގެ ސައިޑު މިހާރު މި ފުރަތަމަ އަޅުގަނޑު މި ސްޓާޓް ކުރީ އެވެއާނެސް ސެޝަންތަކުން. ދެން ހަމަ ސޯޝަލް މީޑިއާ ވަރަށް ބޮޑު ރޯލެއް އެބަ އަދާ ކުރޭ މި ހަމަ އާއްމުންނާ އިމްޕޯޓަރުން ހޭލުންތެރި ކުރުމުގަ. ދެން މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއްކަމަކަށް މި އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ ބައެއްކަހަލަ ޕްލާސްޓިކް، ސިންގަލް ޔޫސް ޕްލާސްޓިކް ގޮތުގަ ބޭނުން ކުރެވޭ ބައެއްކަހަލަ އައިޓަމްސްތައް އެއްޗެހިތައް ގިންތި ކުރެވޭ ގޮތާ އެ ބައެއްކަހަލަ ކޯޑް، އަނެއް އަޅުގަނޑުމެން މި ކަސްޓަމްސްގެ ލެންގުއޭޖުން ނަމަ HS ކޯޑްސްތަކެއް ވަރަށް ބައިވަރު ކްރިއޭޓް ކުރެވިގެން މި އަންނަނީ އެ ތަފާސް ހިސާބު ބެލެހެއްޓުމަށާ ދެން އަދި އެ ހިރާސް ނިޒާމުގެ ބޭނުމަށް. ދެން މި އަސްލު އަޕްޑޭޓް މި ކުރެވޭ ކޯޑުތަކަކީ އަޅުގަނޑުމެންނަށް މި މިހާރު 18 ވަނަ އިސްލާހާ އެކީގަ، އިސްލާހަށް އަނެއް މި އަމަލު ކުރެވެން ފެށި ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އެބަ ލިބިދޭ ބާރުތަކެއް މި ސިންގަލް ޔޫސް ޕްލާސްޓިކް ގޮތުގަ ކަނޑައަޅަން ވަކި ކަހަލަ ބާވަތްތަކެއް އެކި ފަހަރު މަތިން. އެހެންވީމަ މިފަދަ ބާވަތްތައް މިކަކީ ކޮބާކަން އަސްލު ދެނެގަތުމަށްޓަކަޔާ ދެން އަދި މި ޒިޔާން ވިދާޅުވި ގޮތަށް މި ޕޮލިސީގެ އެބަހުރި މި އިންސެންޓިވައިޒް ކުރުމުގެ މި ޕޮލިސީތަކަކާ މި ޕްލާސްޓިކް ގޮތުގަ ބޭނުން ކުރާ ބައެއްކަހަލަ އެއްޗެއް، އައިޑެންޓިފައި ކުރެވޭ ބައެއްކަހަލަ އެއްޗިއްސަށް ހައި ޑިއުޓީ ރޭޓް ހަމަ ކުރިއަށް އޮތްތާގަ އަދި އެ ޑިސްކަރޭޖް ކުރުމުގެ ގޮތުން މި ކަނޑައެޅުން ވެސް. އެހެން މި ބުނާ ސްޓެޓިސްޓިކްސް ބޭނުމަށް އަޅުގަނޑުމެން މި ކްރިއޭޓް ކުރި ބައެއްކަހަލަ ކޯޑުތައް ނުވަތަ އެ ޑޭޓާތަކަކީ އަސްލު ވަރަށް މުހިއްމު މި ވެލް އިންފޯމްޑް ޑިސިޝަނެއް ނުވަތަ އެ އެވިޑެންސް ބޭސްޑް ޑިސިޝަނެއް ނެގުމަށްޓަކާ ވަރަށް މުހިއްމު ރޯލެއް އަދާ ކުރާނެ ކަމެއް. އެހެންވީމަ މި އިމްޕްލިމެންޓޭޝަން އަސްލު ވަރަށް މުހިއްމު މި ކަމެއް ކަމަށް އަޅުގަނޑަށް އެކަން ފެންނަނީ. އަޅުގަނޑުވެސް ހަމަ މި އިތުރުކޮށްލާނެ އެއްޗެއް ހުސަންގެ އެއްޗެއް. މި އަޅުމެން މި މަސައްކަތް ފަށާގެން ދިޔައިންސުރެ ފައްޓާގެން ކަސްޓަމްސުން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން އައި އިނގޭތޯ. ދެން މީގެ ކުރިން ވެސް ކަސްޓަމްސުން ވެސް އަދި އަޅުގަނޑަށް ހީވަނީ މި ރާއްޖޭގަ އަލަށް ކުރާ ކަމެއް ކަމުގަ ވާތީވެ. މި އަޅުމެން މި ކަސްޓަމްސްގަ އިންނަ ގޮތުން ވެއްޖެޔާމު ޕްލާސްޓިކަކީ ޕްލާސްޓިކް ދެއްތޯ. ވަކި ނީންނާނެ އިތުރު މި ޑެފިނިޝަންއެއް. މިސާލަކަށް ފެންފުޅިއެއް ގެންނަންޏާ ޕީއީޓީ ބޮޓުލް، ޕެޓް ބޮޓުލް ގޮތުގަ މި އިންނަނީ ދެއްތޯ. ދެން ޕްލާސްޓިކް އެކި ކަހަލަ ކޮންޓޭނަރސް ވެސް މި އަންނަނީ HS ކޯޑެއްގެ ދަށުން މި އަންނަނީ. އެހެންވީމަ މި ވަގުތު އަޅުގަނޑުމެން މި ހަދަމުންދާ ފޭސްއައުޓް ޕްލޭންގެ އިތުރުން މި ކޮމިއުނިކޭޝަން ޕްލޭންއަކާ އަދި މި ސްޓްރެޓެޖިކް މި ޕްލޭންއެއް އެބަ ހެދެމުންދޭ. އެ ޕްލޭންގެ ތެރޭގަ އެބަ ހިމެނޭ މި HS ކޯޑްތައް ހެދުމާ. އޭރަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ މި ގެނެވެނީ ކޮންކަހަލަ ބާވަތްތަކެއް ކަމާ، ޕްލާސްޓިކެއް ނޫނިޔާމު ޕްލާސްޓިކް ރޯ މެޓީރިއަލްއަކީ ކޯޗެއް ކަމާ މި ހުރިހާ އެއްޗެއް ވަކިވެގެން ދާނެ އިނގޭތޯ. ދެން މީގެ ދަށުން މި ސިންގަލް ޔޫސް ޕްލާސްޓިކް މި އިމްޕޯޓް ކުރުން މި މަނާ ކުރުން މި މާނަ ކުރެވިގެން ދާ ގޮތަކީ ކޮބާތޯ މި ހަގީގަތުގަ؟ ސިންގަލް ޔޫސް ޕްލާސްޓިކް މި އަނެއް ދެން ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ އަދިވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ސުވާލު އުފެދޭ މި ކޮންކޮން ޕްލާސްޓިކް ހުރިހާ އެއްޗެއްތޯ މަނާވަނީ؟ އަސްލު ޕްލާސްޓިކް ހުރިހާ އެއްޗެއް ނޫން މަނާވަނީކީ. ސިންގަލް ޔޫސް ޕްލާސްޓިކް ގޮތުގަ އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލެވޭ ބާވަތްތަކުގެ ތެރެއިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރުގައި އައިޑެންޓިފައި ކޮށްފަ ހުރި ބާވަތްތަކަކީ އެއީ މިވަގުތު އަނެއް އެކި ފޭސްތަކަކަށް ބެހިގެން ވިޔަސް މަނާވާނެ. ދެން އިތުރަށް އަދި ހަމަ މިއަށް އައުމަކީ ވެސް އެކަށީގެން ވާ ކަމެއް. އަޅުގަނޑުމެން މި ބުނާ ހަމަ ޑޭޓާ، މިހާރު ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޕްލާސްޓިކް ޕެކޭޖިންގ މި ބޭނުން ކުރާ ބައެއްކަހަލަ މި ފުޑް އެންޑް އަނެއް ޑްރިންކްސްގެ ތެރޭގަ ހިމެނޭ އެއްޗިއްސާ ކޮސްމެޓިކްސްގެ ތެރޭގަ ހިމެނޭ އެއްޗިހި ހުންނާނެ ހަމަ ވަރަށް ވަކިވަކިން އޭގެ ތަފާސް ހިސާބު ބެލެހެއްޓުމަށްޓަކާ މި އައިޑެންޓިފައި ކުރެވިފަ. ދެން އަނެއް ސިންގަލް ޔޫސް ޕްލާސްޓިކް އެއްޗިހިގެ ތެރޭގަ ވެސް މި ގަރާރުގަ މި ބުނި ވަކި ވަކި ބާވަތްތަކެއް ވަކި މި ކްރައިޓީރިއާ ހަމަވާ އެއްޗިހި އަސްލު މި މަނާ ކުރެވެނީ މި ވަގުތު. ލިސްޓް ކުރެވިފަ ހުރި އެއްޗިހި. ދެން މީގެ އިތުރުން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ ދެން އިތުރު ސުވާލެއްގެ ގޮތުގަ މި ރާއްޖެއިން އިމްޕޯޓް ކުރުން މަނާ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތައް އެތެރެކުރުމުގަ މި ބަލާނީ މި ކޮން އުސޫލަކަށްތޯ؟ ދެން މި އަޅުގަނޑަށް ހީވަނީ ހަމަ ބައެއް ފަހަރު މި ތި ދެންނެވިހެން މި އޮޅުން އަރާ ކަންތައްތަކެއް އެބަ ހުރި ކަންނޭނގެ މި ހުރިހާ ވައްތަރެއްތޯ މި މަނާވަނީ ނުވަތަ ވަކި ވައްތަރެއްތޯ މި މަނާވަނީ؟ މި އުސޫލަށް ބަލާކަމުގަ ވާނަމަ މި ކޮންކަހަލަ އުސޫލެއްތޯ މީގެ ތެރޭގަ މިއޮތީ؟ މި ދެންމެ އަސްލު މި އަޅުގަނޑު އޭރުގަ މި ރިޕީޓްކޮށް ހަމަ އެ ބުނި މި ސްޓޭޓްމަންޓެއް ވަކި ބާވަތްތަކެއް ދެއްތޯ. މިހާރު މިސާލަކަށް ބުނަންޏާމުން ކޮތަޅު އެގްޒާމްޕަލްއަކަށް ނަގާ ކަމަށް ވަންޏާމުން އަތްގަނޑު ލީ ބާޒާރު ކޮތަޅުގެ ތެރެއިން 30 ސެންޓިމީޓަރު ފުޅާ މިނުގަ 30 ސެންޓިމީޓަރު ދިގު މިނުގަ ހުންނަ ބައެއް ކަހަލަ އެއްޗިއްސެއް. އެކަމް އޭގެ ތެރޭގަ އެއްކަ ބައެއް ބޭފުޅުން އެބަ އޮޅުން އަރާ ގާބޭޖް ކޮތަޅު ނޫނިއްޔާމުން މި އެ އަތްގަނޑު ނުލާ ހުންނަ މިސާލަކަށް ކާބޯތަކެތި ބަންދު ކުރަން ބޭނުން ކުރާ ޓައިޕްގެ ކޮތަޅު ވެސް މަނާވެ ވެޔޭ. އެކަހަލަ ގޮތަކަށް އެބަ އަސްލުގަ އަޅުގަނޑުމެންނަށް މި ޕަބްލިކް ރިއެކްޝަންސް ތަކުން ކޮންމެސް ވަރަކަށް އެބަ އަނެއް އެކަހަލަ ގޮތަކަށް އެބަ ހީވޭ. ދެން އަނެއް ކަމަކީ މިސާލަކަށް ޕްލާސްޓިކް ހޮޅި ކަހަލަ އެއްޗެހި އަޅުގަނޑުމެން މި ބުނަނީ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ހޮޅި އެބަ މަނާވެޔޭ. އެކަމް އެބަ ހުރި އަނެއް ސިންގަލް ޔޫސް ނޫން އަނެއް މި އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ބޭނުން ކުރެވޭ ތަންކޮޅެއް ޑިއުރަބަލް ހަމަ ޕްލާސްޓިކުން ތައްޔާރު ކޮށްފަ ހުންނަ. ދެން ނޫނީ އަދި އެހެން މެޓީރިއަލްސް ތަކުގަ ވެސް. ދެން ހަމަ އެއާ އެކީގަ ބައެއް ފަހަރު މި ރާއްޖެއިން އިމްޕޯޓް ކުރެވޭ ބައެއް ކަހަލަ ބުއިންތަކުގަ އެ ޕެކޭޖިންގ ހަރުކޮށްފަ ހުންނާނެ މި ޕްލާސްޓިކް ހޮޅި. އެވެސް އަނެއް އަދި މި ބޭންވާ އެއްޗިހިތަކުގެ ތެރޭގަ ނުހިމެނޭ. ސަބަބަކީ އަސްލުގަ އަޅުގަނޑު ކުރިން ވެސް ތަންކޮޅެއް ކުރިން މެންޝަން ކޮށްލިން ގިންތި ކުރެވޭ ގޮތަކަށޭ އަސްލު މި އަނެއް ގަރާރުގަ ވެސް ހުންނާނެ މި ހޮޅި އެއާ ރިލޭޓެޑް ޗެޕްޓަރސް ތަކެއް. ހާމަނައިޒް ސިސްޓަމްގަ އަޅުގަނޑުމެން މި ފޮލޯ ކުރާ މި އަނެއް ކޯޑިން ސިސްޓަމްގަ ޗެޕްޓަރސްތައް އެހެން ޗެޕްޓަރ 39އަކަށް ދާ ޑިސްޕޯސަބަލް ހޮޅިއެއް މަނާ މި ވަނީ. އެހެން އެނޫން އެހެން ޗެޕްޓަރަކާ ރިލޭޓެޑް އެއްޗެއް ނުވާނެ. ހަމަ އެގޮތަށް މި އަނެއް ކޮތަޅުގަ ވެސް އެނޫން އެހެން މެޓީރިއަލްއަކުން، މާނައަކީ ޕްލާސްޓިކް ނޫން މެޓީރިއަލްއަކުން ވެއްޖިއްޔާމު ނުވަތަ އަނެއް ދީފައިން ކެޓަގަރީ މި އެ ކްރައިޓީރިއާ ފުލްފިލް ނުވާ ކަމަށް ވަންޏާ، އެ ބާޒާރު ކުރަން ބޭނުން ނުކުރާ، ނުވަތަ އަތްގަނޑު ނުލާ ހުންނަ، އަދި 30 ސެންޓިމީޓަރަށް ވުރެ ކުޑަވިޔަސް އެއްޗިއްސެއް އަދި މީހަކު ނުހިމެނޭނެ. ދެން އަދި އަޅުގަނޑު އެއްކަންތައް ފާހަގަކޮށްލާނަން މި އަނެއް އިމްޕްލިމެންޓޭޝަންގެ ތަންކޮޅެއް ކުރިން ސުވާލުގެ ބައެއް އައިސް ކަންނޭ މި 1 ޖޫން މިސާލަކަށް ފުރަތަމަ މިހާރު އޯލްރެޑީ އިފެކްޓިވް އަނެއް ބޭން މި ދެންމެ ފުރަތަމަ އައިސް. އެހެންވީމަ 1 ޖޫން އެއީ އަނެއް ޑޭޓަކަށް މި ބަލަނީ 1 ޖޫންގެ ކުރިން އިމްޕޯޓް ކޮށްފަ ހުންނަ މުދާ ބޭން ނުކޮށް ހަމަ އޭތި ގެންދެވޭނެ. ދެން އެ އިމްޕޯޓް ކުރުން އޭގަ މި މާނަ މި ކުރަނީ އަނެއް 1 ޖޫންގެ ކުރިން މުދާ އަނެއް ބޯޓަށް ބަރުކޮށްފަ އެ ހިސާބުން ފެށިގެން ބީއެލް އިޝޫ ކުރާނެ. އެހެންވީމަ ބީއެލްގަ އިންނަ ޑޭޓަކީ އެއީ އަނެއް އިމްޕޯޓް ކުރެވޭ ޑޭޓް ކަމަށް ބަލާނެ. އެއީ އަނެއް މިހާރުވެސް ބައެއް އެއްޗެހި އެބަ އާދެ އަދިވެސް ހަމަ ގާތްގަނޑަކަށް އަދި ހާއްސަކޮށް މި ދުވަސްވަރުގެ ގޮތުން ޓްރާންސްޕޯޓޭޝަންގެ ވަރަށް ބައިވަރު ޑިލޭތަކެއް އުޅޭ އިރުގަ މި އަނެއް 1 ޖޫންގެ ކުރީގަ އޯލްރެޑީ ބޯޓަށް މި ބަރުކޮށްފަ ހުރި މުދާތައް އަދިވެސް ހަމަ އައުމަކީ އެކަށީގެން ވާ ކަމެއް. އެހެންވީމަ އެ ޑިއުރޭޝަން އެއަށް ލާފަ ހަމަ ރީޒަނަބަލް ޓައިމެއް ކަމަށް ބަލާފަ އެގޮތަށް އަނެއް ޑޭޓު ކަނޑައަޅާފަ އިންނާނެ. ދެން ހަގީގަތުގަ ހަމަ ވަރަށް މުހިއްމު މި ވިޔަފާރިވެރިން މި ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ ގުޅޭ ގޮތުން މި އެވެއާނެސް ޕްރޮގްރާމްތަކެއް ހިންގުމަކީ މި ދެން ކުރިންވެސް ހަމަ ފާހަގަކުރެއްވި ފަދަ ޕްރޮގްރާމްތަކެއް ހިންގާފަ ވާކަމަށް. މި އެންމެސް ހަމަ ކުރިއަށް އޮތްތަނުގެ ތެރޭގަ ހަމަ މިފަދަ ހަމަ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދިއުމަކީ ހަމަ މުހިއްމު ކަމަކަށް ވުމާއެކީގަ މި ވިޔަފާރިވެރިން މި މުދާ އެތެރެ ކުރާއިރު މި ޕްލާސްޓިކްގެ މި ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް ކޮބާތޯ؟ އަދި އޭގެ އިތުރުން މި އެވެއާނެސް ޕްރޮގްރާމްތައް ކުރިއަށް އޮތްތަނުގެ ތެރޭގަ މި ރޭވިފަ ހުންނާނެތޯ؟ އެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް މި ހަމަޖެހިފަ އޮތީ ކިހިނެއްތޯ؟ މިހާރު ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން މި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ އެއްކޮށް އަޅުގަނޑުމެން އެބަ މަޝްވަރާތަކެއް ކުރިއަށް ގެންދާ. ދެން މި އާ ކަމެއް ވީމަ އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ރިޕީޓް ކޮށްލަނީ. އެ ކަމެއް ފަށައިގަތީމަ އަޅުގަނޑުމެން އެނގޭނީ އޭގެން މި އަންނަ އިމްޕެކްޓެއް ވެސް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް މި 1 ޖޫންގަ އަސްލުގަ މި އަހުސަން ވެސް ވިދާޅުވި ގޮތަށް ސްޓައިރޯފޯމް ބޮކްސް މިސާލަކަށް އިންނާނެ ހަމަ ބޭން ކުރަން ލާފަ. އެކަމު ކޮވިޑްގެ ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަމަ އިކޮނޮމިކް މިނިސްޓްރީން ވެސް ރިކުއެސްޓް ކޮށްފައި މި ވަނީ މި ވަގުތަކީ ގައިދުރުކުރުމާ މި މީހުން އެއްތަނެއްގަ އެއްވެ ނޫޅޭ ކަހަލަ ވަގުތަކަށް ވާތީވެ، ކާބޯތަކެތީގެ މި ކަންތައްތައް ކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ބޭނުން ކުރަން ޖެހޭ މިވަގުތު. އެ ހެލްތް ވައިސްކޮށް ވިސްނިޔަސް ވެސް އެ ސްޓައިރޯފޯމް މިވަގުތު ބޭނުން ކުރަން އެބަޖެހޭ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހަމަ ކޮންމެސް ވަރެއްގެ ލުއިތަކެއް ދީފަ މި ކުރިއަށް ދަނީ އިނގޭތޯ. ދެން ހަމަ މީގެ އިތުރަށްވެސް އަންނަ މިސާލަކަށް އެކަހަލަ ކަމެއް އަންނަންޏާމު އަޅުގަނޑުމެން އޭގެ ކުޑަ ބޮޑުމިނަށް ބަލާފަ މި ހުރިހާ މިނިސްޓްރީތަކެއްގެ މެދުގަވެސް ވާހަކަ ދައްކާ ސްޓޭކް ހޯލްޑަރސް މީޓިންގްސްތަކެއް ބޭއްވިގެން އިންސެންޓިވައިޒް ކުރުން ނޫނިއްޔާމު އެއަށް ލުއިތަކެއް ދެވޭނެ ކަހަލަ ގޮތްތަކެއް ރޭވިގެން ދާނެ ހަމަ. ދެން މިގޮތަށް މި މަނާ ކުރެވިފައިވާ މި ބާވަތްތަކެއް އެތެރެ ކޮށްފި ކަމުގަ ވާނަމަ އެ މީހުންނަށް ނުވަތަ އެ ވިޔަފާރިވެރިޔަކަށް އެއްވެސް ކަހަލަ ޖޫރިމަނާ ނުވަތަ އެ ހިސާބުން އެ ފިޔަވަޅު އެޅިގެން ދާނެ ގޮތަކީ ކޮބާތޯ؟ އެ އަމަލު ކުރެވިގެން ދާނެ ގޮތަކީ ކޮބާތޯ މިފަދަ ކަމެއް ފާހަގަކުރެވިއްޖެ ކަމުގަ ވާނަމަ؟ މިހާރު އަޅުގަނޑުމެން މި އިމްޕޯޓް ކުރުން އެ މަނާވީ ހިސާބުން ބީއެލް ޑޭޓް މިސާލަކަށް މި 1 ޖޫނަށްވުރެ ފަސްވެފަ ހުންނަ އެއްޗިހި އަޅުގަނޑުމެންނަކަށް ހުއްދައެއް ނުދެވޭނެ އެއްޗިހި އަނެއް ރާއްޖެއިން އެތެރެ ކުރާކަށެއް މި ގަރާރު އަނެއް ބޭންވާ އެއްޗިއްސެއް. ދެން އަންނާނެ ކޭސްއަކީ އަނެއް ގަސްތުގަ މިކަހަލަ އެއްޗެއް މިސާލަކަށް މި ރާއްޖެއިން އެތެރެ ކުރުން އޮޅުވާލައިގެން ނުވަތަ އެކަހަލަ ގޮތަކަށް ވެއްޖިޔާމުން ހަމަ އެ އޮންނަ އަނެއް އުސޫލުގެ ތެރެއިން ހަމަ އެ ޖޫރިމަނާ ވެސް އަދި އެ މި އިންވެސްޓިގޭޓް ކޮށްގެން މި އެ އަޅަން ޖެހޭ ފިޔަވަޅެއް ހަމަ އަޅާނެ. ދެން އޭގެ އިތުރުން ސަމާލުކަން ދޭން ޖެހޭ ކަންކަމަށް އަޅުގަނޑުމެންގެ ސައިޑުން ވެސް ކޮންމެސް އެއްޗެއް އަޅުގަނޑު އެޑު ކޮށްލާނަން. އޭގެ ތެރޭގަ މި ބައެއް ފަހަރު މި އޮޅުން އަރާ ހާލަތުގަ ނުވަތަ ޑައުޓް އުފެދޭ ހާލަތުގަ މިސާލަކަށް މި ބާވަތަކީ މި ރާއްޖެއިން އެތެރެކުރުން މަނާ ޕްލާސްޓިކްގެ ބާވަތެއްތޯ ޔަގީން ނުވާ ހާލަތުގަ ހަމަ އަބަދުވެސް އަޅުގަނޑުމެންގެ މި އަނެއް މި ކަސްޓަމްސް ސަޕޯޓް ސެންޓަރއަށް ހަމަ ގުޅާލެއްވުމުން އެ މައުލޫމާތު ލިބޭނެ. އަދި މި އަލަށް ތައާރަފް ކުރާ، މާކެޓަށް ތައާރަފް ކުރާ ކަހަލަ ޕްރޮޑަކްޓެއް، އެ އެއްޗަކީ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ގޮތުގަ ބެލެވިދާނެ ކަހަލަ އެއްޗެއް ކަމަށް މި އިމްޕޯޓަރުންނަށް ނުވަތަ މި އަނެއް އެކަމުގަ އުޅުއްވާ ބޭފުޅުންނަށް ފާހަގަ ކުރެވޭ ނަމަ، ނުވަތަ އެގޮތަށް ހީފުޅުވާނަމަވެސް އަނެއް އަޅުގަނޑުމެން އެޑްވާންސް ރޫލިންއެއް އެބަ ދެން. މުދާ އައުމުގެ ކުރީގަ އޭގެ މި އަނެއް އެޑްވާންސް ކްލެސިފިކޭޝަން ރޫލިންއެއް އެބަ ދެން. އެހެންވެ އެއަށް ހަމަ އެޕްލައި ކޮށްލެއްވީމަ އަޅުގަނޑުމެން މި އަނެއް އިމްޕޯޓް ކުރުމުގެ ކުރީގަ އޭގެ ރޫލިންއެއް ނެރެދީފަ ބޭއްވީމަ އަސްލު އިމްޕޯޓަރުންނަށް ވަރަށް ބޮޑު ފަސޭހަ ލުއިތަކެއް ލިބިގެން ދާނެ. އަވަހަށް އެ ހިދުމަތްވެސް އަނެއް އިމްޕޯޓް ވާ މަރުހަލާގަ އިތުރު ޑިލޭތަކެއް ނުވެ ހަމަ އަވަހަށް ނިމިގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. މި ބޭން އެހެންކަމުން މި އިމްޕްލިމެންޓް ކުރަން ފެށިފަހު މިފަދަ ހަމަ އެއްވެސް ކަހަލަ ކަންތައްތަކެއް މި ފާހަގަކުރެވިފަ ވާނެތޯ؟ ނިސްބަތުން ވަރަށް މަދު. އަޅުގަނޑުމެންގެ ސައިޑުން އެ އަނެއް މި ވަރަށް މަދު ޝިޕްމަންޓެއް އެގޮތަށް މި ބޭން އެ ވީ ޑޭޓުން ފެށިގެން އަސްލުގަ މި އަނެއް އެތެރެ ނުކުރެވޭ ހާލަތެއްގަ އިނީ. ދެން މި މާނަކުރުމުގަ އަދިވެސް އެކަން ބައެއް ކަހަލަ ކަންކަން އެބަ ހުރި. އަދިވެސް އަނެއް އަޅުގަނޑުމެންނަށްވެސް އަދި ހަމަ އަނެއްހެން ތަފްސީލްކޮށް މި އަނެއް ބަލާލަން ޖެހޭ ބައެއް ކަހަލަ ކަންކަން. ދެން އެނޫނިއްޔާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާބޮޑު އަދި އޮޅުންތަކެއް މި ވަގުތަކު މިހާރު މިހުރި ޕްރޮޑަކްޓްސްތަކަކަށް ހުރިހެންނެއް. އާދެ، ހަމަ އަހުސަން އެ ފާހަގަކުރެއްވި ފަދައިން މިނިސްޓްރީއަށް ވެސް ކޮންމެސް ވަރަކަށް އެބަ ކޮމެންޓްސް އެބަ އާދޭ ކޮތަޅު ނޫނިއްޔާމު މި ސްޓައިރޯފޯމްގެ ކަންތަކުގަ. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ މި އެ ބޭފުޅުންނާ މަޝްވަރާތައް ކުރައްވަމުން މި ގެންދަނީ. ދެން މާނަކުރުމުގަ އަސްލުގަ މައްސަލަތަކެއް އެބަ ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރިން ފަށާފަ ވާނެ މިހާރު ޕްލާސްޓިކާ ނުލާ ކެމްޕޭނެއް ވެސް އިނގޭތޯ. އެ ކެމްޕޭންގެ މަގްސަދަކީ ވެސް ހަމަ މާތުވެސް ތި ފާހަގަކުރެއްވި ފަދައިން އެވެއާނަސް ހިންގުމާ މި މީހުން މިކަމުގެ ތެރެއަށް އަހުލުވެރިކަން ބޮޑަށް އަހުލުވެރި ކޮށްގެން އެ ބޭފުޅުންގެ އެންގޭޖްމަންޓާ އެއްކޮށް މި މަސައްކަތްތައް ކުރިއަށް ގެންދާ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ ހަމަ މި ހުރިހާ ބޭފުޅުން ވެސް އެކުގަ މި ސްޓޭކްހޯލްޑަރސްއުންނާ ހުރިހާ މިނިސްޓްރީސްތަކާ، އެސްއޯއީސްއާ، ކުންފުނިތަކާ، ޕްރައިވެޓް ސެކްޓަރތަކާ ހުރިހާ ބޭފުޅުން އެކުގަ މަސައްކަތް ކޮށްފިއްޔާމު އަޅުގަނޑަށް މިކަމުގެ އެންޑް ރިޒަލްޓް ރަނގަޅުވެގެން ދާނެ ކަމަށް ހަމަ. ދެން މި މަސައްކަތަކީ މި ހަމަ ވަކި ފޭސްތަކަކަށް ބަހާލައިގެން ނުވަތަ ވަކި މަރުހަލާތަކަކަށް ބަހާލައިގެން މި ކުރިއަށް މި ގެންދެވެނީ ނުވަތަ ހަމަ ވަކި ފޭސްތަކެއްގެ ތެރެއިން ހަމަ ބޭން ވަމުން ބޭން ވަމުން ދާ ކަހަލަ ގޮތަކަށް މި އޮތީކީ. އެހެންކަމުން މި ކުރިއަށް އޮތްތަނުގެ ތެރޭގަ ދެން ކިހިނެއްތޯ އެ މަސައްކަތް އަންނާނީކީ؟ މިހާރު މި ޖޫން މަހުން ފެށިގެން އިމްޕްލިމެންޓް ކުރާ ބައިތަކެއް އައުމަށްފަހު ދެން އަނެއްކާ ކުރިއަށް އޮތްތަނުގެ ތެރޭގަ އެ ބައިތައް އަންނާނީ ކިހިނެއްތޯ؟ މިހާރު މި އެބަ އުޅޭ މިވަގުތު މި ފުރަތަމަ ފޭސް ކަމަށް އަޅުގަނޑުމެން މި ދެކެނީ މި 1 ޖޫންގަ މިހާރު އޯލްރެޑީ އިފެކްޓިވް ވެފަ މިއޮތީ. ދެން އެންމެ އަވަހަށް މި ޒިޔާން ވިދާޅުވިހެން ސްޓައިރޯފޯމް ދެން އިނީ އެއީ 31 ޑިސެމްބަރ 2021ގަ. ދެން އެއަށްފަހު މި އަންނަނީ 1 ޖޫން 2022ގަ އަނެއްކާވެސް ވަކި ކަހަލަ ބާވަތްތަކެއް އެބަދޭ. އޭގެ ތެރޭގަ މި އުޅެނީ އަނެއް މި ބެވަރޭޖަސްތައް، ތައްޔާރީ ބުއިންތައް މި އެބަ ޕްލާސްޓިކް ޕެކޭޖިންގ ވަކި މި އަނެއް އެމްއެލް އޭގަ މި އިންނަނީ އަނެއް 500 އެމްއެލް ހަމަނުވާ ޕްލާސްޓިކް ޕެކޭޖިންގ ބަންދުކޮށްފަ ހުންނަ މި އަނެއް ބެވަރޭޖަސްތައް އެބަ މަނާވެ ބޭންވޭ އެބަ ރާއްޖޭން އެތެރެކުރުން. ދެން އޭގެ ފަހުން 1 ޑިސެމްބަރ 2022ގަ އަނެއްކާވެސް ޕްލާސްޓިކް ބޭގްގެ މި 50 މައިކްރޯން ތިކްނަސް ހަމަ ނުވާ އެއަށްވުރެ ދަށް އަނެއް ބާވަތްތައް އެބަ މަނާވޭ. އޭގަ ދެން އަނެއްކާ ނުބުނޭ ވަކި ސައިޒެއް، ހަމަ 50 މައިކްރޯން އޭގެ ތިކްނަސް. ދެން ހަމަ އެއާ އެކީގަ އަނެއްކާވެސް ކުރިން މިހާރު އޯލްރެޑީ އިފެކްޓިވް ބޭންއެއް އެއީ 50 އެމްއެލްއުން ދަށުގެ މި ޕްލާސްޓިކް ޕެކޭޖިންގ ހުންނަ ޝޭމްޕޫ، ސޯޕް. އޭގެ އިތުރު އަނެއްކާ އެހެން ސްޓޭޖެއް މި އަންނަނީ 50ން ފެށިގެން 200 އެމްއެލްއާ ދޭތެރޭގަ އަނެއްކާ ހުރި ޕްލާސްޓިކް ޕެކޭޖިންގ ބޭނުންކުރާ، ޕްލާސްޓިކް ޕެކޭޖިން ބޭނުންކޮށްފަ ހުންނަ މި ބާވަތުގެ މާނަ ކޮސްމެޓިކްސްގެ ގޮތު ބޭނުންކުރާ މި ހަތަރު ބާވަތް. ދެން އެންމެ ފަހު މަރުހަލާގަ މި ފޭސް އައުޓް ޕްލޭން އަނެއް ކޮމްޕްލީޝަންއަކާ ހަމަޔަށް އަންނައިރުގަ އެންމެ ފަހު އަނެއް ފޭސްގަ މި އިންނަނީ މި ފެން 1 ލީޓަރުން ފެށިގެން ދަށުގެ ޕްލާސްޓިކް ޕެކޭޖިންގ ހުންނަ ފެން ރާއްޖެ އެތެރެކުރުން ބޭންވާ އެ ޕްރޮޑަކްޓް މި އިންނަނީ. ދެން މި ރާއްޖޭގެ އެކަންޏެއް ވެސް ނޫން، ހަމަ ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ މިވަގުތު ހަމަ އަމަލު ކުރަމުންދާ އުސޫލެއް މީ ހަމަ ވަކި ފޭސްތަކަކަށް ބަހާލައިގެން. ދެން މީގެ އިތުރުން މި ވިޔަފާރިތަކުގެ މި އެއްވެސް ކަހަލަ ޝަކުވާތަކެއް މީގެ ސަބަބުން އާދޭ ނުވަތަ ގޮންޖެހުންތަކެއް އަދި މާވާތީވެ ވިޔަފާރިތަކުގެ ފަރާތުން އެބަ އާދޭތޯ އެފަދަ އެއްވެސް ކަންތައްތަކެއް ނުވަތަ މި އިސްތިސްނާވާ ހާލަތްތަކެއް މީގެ ވެސް ހުރިތޯ ވިޔަފާރިތަކުން ބަލަން ބޭނުން؟ ސަބަބަކީ މި ފޭސްތަކަކަށް ބަހާލައިގެން ކުރިއަށްގެންދާ ކަންކަމަކަށް ވެސް ވުމާއެކީގަ މި އިސްތިސްނާވާ ކަހަލަ އެއްވެސް ކަހަލަ ހާލަތްތަކެއް ހުރެދާނެތޯ ނުވަތަ އެފަދަ އެއްވެސް ކަހަލަ ފުރުސަތެއް އޮވެދާނެތޯ؟ ދެން މި ހަމަ އަނެއްކާ އަޅުގަނޑު ފާހަގަކޮށްލަން މި އާ ކަމެއް ވީމަ އަންނާނެ އިނގޭތޯ. އަދި ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު ބުނާނެ ހަމަ އަންނާނެ. އެކަމް އަޅުމެން ޖެހޭނީ މި މައިންޑްސެޓާ މި ބިހޭވިއަރަލް ޗޭންޖް ބަދަލު ކުރަން އިނގޭތޯ. ލައިފް ސްޓައިލް ދެއްތޯ މި ޕްލާސްޓިކާ ނުލާ ނުވެސް އުޅެވޭ ބައެއްފަހަރު. އެކަމް ސިންގަލް ޔޫސް ޕްލާސްޓިކް ރައީސް މި ތަސްދީޤު ކުރައްވާފަ މި ވަނީ ސިންގަލް ޔޫސް ޕްލާސްޓިކްގެ ބާވަތްތަކެއް ދެއްތޯ. އެހެންވެއްޖެ ޓޯޓަލީ ޕްލާސްޓިކާ އަޅުގަނޑުމެން ދުރަށް ދަނީ ކިއެއް ނޫނޭ. އެކަމު މި ޕްރޮޑަކްޓްސްތަކުން އަޅުގަނޑުމެން އެއްކިބާވަނީ އިނގޭތޯ. ދެން ވިޔަފާރީގެ ވެސް އަންނާނެ. މި އަޅުގަނޑުމެން މި ކުދި ކޮތަޅުތަކެއް މިސާލަކަށް މި ބައެއް ބޭފުޅުން ކިއްލި ހަދާފަ އަޅާ ކޮތަޅުތަކަކާ އެއްޗިހި. އެއްޗިއްސަށް އަޅުމެން ދާން ވިސްނާފަ ވެސް އަޅުމެން މި އަދި އަޅުން މެންޝަން ނުކޮށް އިނީ މި ފޭސް އައުޓް ޕްލޭން ހެދުމުގަ މިނިސްޓްރީން އަޅުމެން މި ނަންގަވާފަ ވާނެ ފޭސް އައުޓް ޕްލޭން ކޮމިޓީ އިނގޭތޯ. އެ ހަމަ މި އެންވަޔަރަމަންޓަލް އަދި މި ޕްލާސްޓިކް މިހާރު ވެސް ހަމަ މި މަސައްކަތްތަކުގަ އެކި ކަހަލަ މަސައްކަތްތައް ކުރައްވާ އެ ކަމުގެ މާހިރު އިނގޭތޯ. މެމް އެބޭފުޅުންގެ މި އެޑްވައިސްއާ ނޮލެޖާ އެއްކޮށް އަޅުމެން މި ފޭސް އައުޓް ޕްލޭން އެކުލަވާލާފަ މިވަނީ. އެމަ އެކަހަލަ މި ދެންނެވި ކަހަލަ ކޮތަޅު މިސާލަކަށް ކިއްލި ކޮތަޅެއް ނޫނިއްޔާމު މި އަލަށް މި ރަށްރަށުން މި ގެންނަ ކުދި ކުދި ވިޔަފާރިތައް ދެއްތޯ. އަޅުމެން އޭތި މަނާކޮށްލި. ކޮށްލާފިޔާމު އަސްލު އެ ވިޔަފާރިއަށް ވަރަށް ބޮޑު ގޮންޖެހުމެއް ނޫނީ އެ ވިޔަފާރި ހަލާކުވެގެން މިދަނީ ދެއްތޯ. އެމެޖަ އެބޭފުޅުންނަކަށް އަބަދަކުއެއް ނުފޮނުވޭނެ ދަޅުދަޅުގައި ނޫނިއްޔާމު އެހެން ކަހަލަ ކޮންޓޭނަސްތަކެއް އަސްލުގަ އެވޭލަބަލް އެއް ނޫން. އެހެންވީމަ އަޅުމެން އޭތިވެސް މިވަގުތަށް ހުއްޓާލާފަ އޭގެ އަލްޓަނޭޓިވްއެއް ލިބެންދެކަށް. އެހެންވީމަ އެ ހަމަ ކަސްޓަމްސުން އަދި އަޅުމެން މިނިސްޓްރީ އޮފް އެންވަޔަރަމަންޓް ނޫނީ ޓްރޭޑް މިނިސްޓްރީން ވެސް މި ހުރިހާ ކަންތަކެއް ބައްލަވައިގެން ހަމަ ކުރިއަށް މި ގެންދަވަނީ އިނގޭތޯ. މި ކުރިން އޮތުނު އެހެން އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް އެޑުކޮށްލާނެ. ހަމަ ގާތްގަނޑަކަށް ދާދި އެއްކަހަލަ ވާހަކައެއް. ރާއްޖެއަކީ އަސްލުގަ އަނެއްހެން އެހާ ޕްރޮޑަކްޝަން މި ހައި ގައުމެއް ނޫން. އަސްލު އަޅުގަނޑުމެން ބޮޑަށް ބޭސްވެފަ މި އޮންނަނީ އިމްޕޯޓަށް. އެހެން އަޅުގަނޑުމެންގެ އަސްލު މާކެޓްގަ އަނެއް އޯލްޓަނޭޓިވްތައް އަދި ހަމަ ވަރަށް މަދު. ޕްލަސް މި އަޅުގަނޑުމެން އަނެއް ޕްލާސްޓިކާ ނުލާ ވަކި ހިސާބަކުން ފަށައިގެން އަޅުގަނޑުމެންނަށް އޭތި އަސްލުގަ މި އިފެކްޓިވް އެއްޗަކަށް ހެދެން އޮތީ ވެސް. އެހެންމަ މިހާރު ފަށާފަ އިންއިރުގަ މި އަދި ރާއްޖޭގަ މި ކުދި ވިޔަފާރިތަކަށް ހަމަ ހާއްސަކޮށް އެ ވިދާޅުވިހެން މި ބައެއްކަހަލަ ހަމަ މި ޒިޕްލޮކް ބޭގްސް ކުދި ކުދި ކިއްލި ބަންދުކުރާ އެއްޗިހި އަޅުގަނޑުމެން މިހާރު އަސްލު މަނާކޮށްފިއްޔާމުން އޭތި ވަރަށް ބޮޑު އިމްޕެކްޓެއް އަންނާނެ އެ ކުދި ވިޔަފާރިތައް އެ ސަވައިވް ވުމާ، އެ ވަރަށް އެހެން ކަހަލަ ހިސާބެއްގަ އަސްލު އޭރުން އުޅޭނެ. އެހެންވީމަ އެ ވިޔަފާރިތަކަށް ވެސް ގެއްލުން ނުވާ ގޮތަށް މަޑުމަޑުން އޭގެ އޯލްޓަނޭޓިވް ފެނިގެން އަޅުގަނޑުމެން އެ މައިގްރޭޓް ކުރުމުގެ ވިސްނުމެއް އަސްލުގަ އިނީ. އެހެންވީމަ މި އަނެއް ވިސްނުމަކީ ހަމަ ޕްލާސްޓިކާ ނުލާ. އެހެންނަމަވެސް އެއްފަހަރާ އެޗީވް ކުރެވޭނެ ކަމަކަށްވުރެ އަސްލު މާ ބޮޑު ކަމެއް މީ. އެހެންވީމަ ސްޓެޕް ބައި ސްޓެޕް މީތީގަ އަޅުގަނޑުމެންނަށް ދެވޭނެ. މި ކޮބާތޯ ވިޔަފާރިތަކުން ދެން މި މުދާތައް އެތެރެކުރުމުގައި މި ހުރިހާ ކަންތައްތަކުގެ ތެރޭގަ މި ވިސްނަންޖެހޭ ކަންތައްތަކެއް ނުވަތަ މި ސަމާލުކަން ދޭންޖެހޭ މި ކަންތައްތަކަކީ ކޮބާތޯ؟ ކުރިއަލަށް އަސްލު ތައްޔާރު ވާންވީ މި ޒިޔާން ތަންކޮޅެއް ކުރިން ވެސް ފާހަގަކުރެއްވި އަޅުގަނޑުމެންގެ މައިންޑްސެޓް ވެސް ބަދަލުކުރަންވީ. މި ޕްލާސްޓިކަކީ އަސްލު މި އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ވަރަށް ވަރަށް ގެއްލުންތަކެއް ދޭ އަނެއް ބާވަތެއް. އެހެންވީމަ މި އަދި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާ މި ޕްލާސްޓިކް ކޮމިޓީއިން އޭރުގަ މި ޕްރޮޑަކްޓްތައް ދިރާސާ ކުރިއިރުގަ ވެސް މި ބޭން ކުރުމަށް މި ކަނޑައަޅާފަ ހުރި ގިނަ ޕްރޮޑަކްޓްސްތަކަކީ ހަމަ މި އެންމެ ބޮޑު އިމްޕެކްޓެއް އައި އެއްޗިހި. ސްޓައިރޯފޯމް މިސާލަކަށް ލަންޗް ބޮކްސް، ބައިވަރު ލަންޗް ބޮކްސް އެބަހުރި ހަމަ ޕްލާސްޓިކުން ތައްޔާރު. އެހެން ސީދާ ހަމަ ސްޓައިރޯފޯމް ސިލެކްޓް ކޮށްފަ އޭނދީ ހަމަ އޭގެ އިމްޕެކްޓް ހައި ކަމު. އެކަމަކު މިވަގުތު އަނެއް އޭގެ އެހެން އޯލްޓަނޭޓިވްތަކަށް ދިޔުން އެއީ މި އަނެއް ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު ތަކުލީފަކަށް ވާނެތީވެ މިވަގުތު އެ އިންދީ އަނެއްކާވެސް ކުޑަކޮށް ޑިލޭ ކޮށްލާފަ ޑިސެމްބަރާ ހަމަޔަށް. އެހެންވީމަ މި ތައްޔާރުވެފަ މިހާރުން ފެށިގެން ވެސް އޮތުން އެއީ އެންމެ ބޮޑު އެއްކަންތައް އަސްލުގަ އަޅުގަނޑުމެންނަށް މި އަނެއް ދެވޭނެ އެންމެ ބޮޑު އެޑްވައިސް، ސަމާލުކަން ދޭންވީ އެއްކަންތަކުގެ ތެރޭގަ. ދެން އެގޮތަށް އަޅުގަނޑު ހަމަ ކުރިން މެންޝަން ކޮށްލިން މި އެޑްވާންސް ރޫލިން އެ ކަސްޓަމްސް އަޅުގަނޑުމެން ދޭ ހިދުމަތެއް އަޅުގަނޑުމެންނަށް ކޮންމެ އިމްޕޯޓަރަކު ހަމަ ކޮންމެ ކަހަލަ ޕްރޮޑަކްޓަކާ ބެހޭ ގޮތުން ހާއްސަކޮށް އަލަށް ރާއްޖޭގެ މާކެޓަށް ތައާރަފް ކުރާ ޕްރޮޑަކްޓެއް މި ގެންނަ ކަމަށް ވަންޏާމު ގެނައުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެޑްވާންސް ރޫލިންއަކަށް އެދިއްޖިޔާމު އަޅުގަނޑުމެން އެ އެޑްވާންސް ރޫލިންއެއް އެބޭފުޅުންނަށް ހުށަހަޅާނެ. އޭރުން އިމްޕޯޓް ކުރާ އިރުގަ އޯލްރެޑީ މި އަނެއް އިމްޕޯޓަރުންނަށް އިނގޭނެ އެ އެތީގެ ކްލެސިފިކޭޝަން އިންނާނީ ކިހިނެއްކަން. އެ ކްލެސިފިކޭޝަން އެކަންޏެއް ނޫން، މި ބައެއްކަހަލަ މި އޮރިޖިން ޑިސްޕިއުޓް ވާ ހާލަތްތަކުގަ ވެސް ހަމަ އެގޮތަށް ރޫލިންގްސް އަޅުގަނޑުމެން ދޭނެ. އެހެންވީމަ އެގޮތް ސަމާލުކަން ދޭންވީ އެކަހަލަ ކަންކަމަށް ބޮޑަށް. މި އެބަތޯ އިތުރު ކަމެއް މި ފާހަގަކޮށްލަން ބޭނުންވާ ދެން މި ކަމާ ގުޅޭ ގޮތުން؟ މި އަނެއް ކުރު ގޮތަކަށް ފޭސް އައުޓް ޕްލޭން މި ކުރިއަށް ދާ ގޮތް މި ކިޔާލަދެވުނީ ދެ ބޭފުޅުންނަށް ވެސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ހަމަ އެދުމަކީ 2023 ވަނަ އަހަރު ނިމުމުގެ ކުރިން މި ދެންނެވި ދިޔަ ޕްރޮޑަކްޓްސްތައް ބޭން ވެގެން އަދި ރާއްޖޭގަ ވިއްކުން ވެސް މަނާވެގެން ދާނެ. އެހެންވީމަ މީގެން އިމްޕެކްޓެއް ވެސް އަންނާނެ، އަދި މީގެ އިފެކްޓެއް ވެސް އަންނާނެ އިނގޭތޯ. މީގެ ބައިވަރު ގޮތްގޮތަށް ވިސްނޭނެ، ބައިވަރު އެނގަލްތަކުން ވެސް ވިސްނިދާނެ މިކަމުގަ. ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ވިސްނަން ޖެހޭ ކަމަކީ، ރާއްޖެއަކީ މި މޫދު، ކަނޑު އަދި ބީޗަސް ދެއްތޯ. މި ފަރުތަކާ މި ބީޗުތަކާ ވިއްކާގެންނޭ އަޅުގަނޑުމެންގެ މި ސަސްޓެއިނަބަލް އިކޮނޮމީގަ އަސްލު އަޅުގަނޑުމެން މި ތިބެނީ. އެހެންނޫންތޯ؟ އެހެންވެއްޖެ އަޅުގަނޑުމެންނަށް އެ ބީޗް، އެ މޫދު ނެތް އިރެއްގައި އަޅުގަނޑުމެންނަކަށް މި ތާގަ އަނެއްހެން ބުނާ ނަމަ ސަވައިވެއް ނުވާނެ ކަންނޭނގެ މިސާލަކަށް. އެހެން ވެއްޖިޔާމު އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ ވިސްނަން ޖެހޭ ޕްލާސްޓިކް އެއްކައިރި ކޮށްލާފަ ނޫނީ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ނޫނީ މެރިން ލިޓަރއެއް މިދާ ޕްލާސްޓިކް ޕެޓް ބޮޓުލްސް، ސްޓައިރޯފޯމްސް ނޫނިޔާމު ކަޓްލަރީސް މިކަހަލަ އެއްޗިހި ދޫކޮށްލާފަ އޭގެ އަލްޓަނޭޓިވްސްތަކެއް ހޯދައިގެން ހަމަ ބޭނުން ކުރެވިދާނެ ދެއްތޯ. ކަރުދާސް ތަށި ވެސް އެބަ ގެންގުޅޭ މިހާރު. އެ ބިހޭވިއަރަލް ޗޭންޖް ގެނެސް ކޮންމެ ބޭފުޅަކުވެސް އެ އަމިއްލަ ސެލްފަށް ހަމަ އެގޮތަށް މި ލައިފްސްޓައިލް ބަދަލު ކޮށްލަދޭން. އަޅުގަނޑު ވެސް މި އަނެއް އަޅުގަނޑުމެން ފުރަތަމަ ޗޭންޖް ވާންވީ. އަޅުގަނޑުމެން އަމިއްލައަށް ޗޭންޖް ވެގެން ނޫނިއްޔާމު ހަމައެކަނި ވިޔަފާރިވެރިންނަށް މި އެތެރެ ކުރާ ބާވަތްތަކެއް ހަމައެކަނި އަދި ބޭނުން ކުރުމަކުންނެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ވެސް ލައިފްސްޓައިލް އަޅުގަނޑުމެންނާ ހިސާބުން ފެށިގެން ޗޭންޖް ކުރިއްޔާ ނޫނީ އަޅުގަނޑުމެންނަކަށް ޕްލާސްޓިކާ ނުލާ މި ސަކްސެސްފުލް ކަމަކަށް މި ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުހެދޭނެ. އެއީ އަޅުގަނޑު އަނެއް ފަހުން ދެން އިތުރު ބުނެލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެ ބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވި މައުލޫމާތަށްޓަކާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަޅުގަނޑު ދޭ ފުރުސަތު. އަދި އަޅުގަނޑުމެންގެ ހަމަ ކުރިއަށް އޮތް ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ވެސް ހަމަ ސަރުކާރުގެ ސިޔާސަތަކާ ގުޅޭ އެކި މައުލޫމާތަކާ ދެން އޭގެ އިތުރުން މި ސަރުކާރުގެ ފަރާތުން މި ތަންފީޒު ކުރާ އެކި ކަންތައްތަކާ ގުޅޭ މައުލޫމާތަކެއް ފޯރުކޮށްދޭނަން. ދެން މީގެ ތެރޭގަ ޖުމްލަ ގޮތެއްގަ މިނިސްޓްރީތަކުގެ މެންޑޭޓުގެ ތެރޭގަ ހިމެނިގެން މިނިސްޓްރީތަކުން ކުރަމުން ގެންދާ މަސައްކަތްތަކެއް ވެސް ހިމެނޭނެ. އެ މަސައްކަތްތަކުގެ ތަފްސީލުތައް ނުވަތަ ޖުމްލަ ގޮތެއްގަ ސަރުކާރުގެ މި އެ ތެރޭގެ މި ކަންތައްތަކާ ގުޅޭ މައުލޫމާތެއް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ. އަންނަ ހަފްތާގަ ވެސް މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.